ఫ్రెండ్స్, వెల్కమ్ టు యాక్సెసిబుల్ టెక్నాలజీ యూట్యూబ్ ఛానల్. సో ఫ్రెండ్స్, ఈ వీడియోలో మనం ఒక అప్లికేషన్ గురించి మనకు ఇష్టం వచ్చినటువంటి రింగ్టోన్స్ ఎలా సెట్ చేసుకోవాలి అనే విషయం గురించి తెలుసుకుందాం. ఫ్రెండ్స్, ఆ అప్లికేషన్ ఏదంటే జెడ్జ్ అనే ఒక అప్లికేషన్. మీకు ప్లేస్టోర్లో సెర్చ్ చేస్తే జెడ్జ్ అనే అప్లికేషన్ దొరుకుతుంది. ఈ అప్లికేషన్ మనకు ఎలా యూజ్ అవుతుందో తెలుసుకుందాం ఫ్రెండ్స్. అంతకంటే వీడియో స్టార్ట్ చేయడానికి ముందు ఒక చిన్న రిక్వెస్ట్. మన యూట్యూబ్ ఛానల్ ఎవరైతే సబ్స్క్రైబ్ చేయకుండా ఉన్నారో దయచేసి సబ్స్క్రైబ్ చేసుకొని పక్కన ఆల్ పైన ట్యాప్ చేయడం ద్వారా మేము చేసే ప్రతి వీడియో మీకు మెయిల్ మరియు నోటిఫికేషన్ ద్వారా మీ ఫోన్లో వచ్చి చేరుతుంది అనమాట. అప్పుడు మీరు వెంటనే మొట్టమొదటిగా మీరే చూడొచ్చు. ఫస్ట్ ఇంకెందుకు ఆలస్యం ఫ్రెండ్స్, వెంటనే సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. అప్పుడు మేము చేసే ప్రతి వీడియో మీ నోటిఫికేషన్లో వచ్చి చేరుతుంది. అప్పుడు మీరు ఆ వీడియోను చూడొచ్చు, మీ జ్ఞానాన్ని పెంపొందించుకోవచ్చు. ఓకేనా? ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్ అవర్ టాపిక్. మొట్టమొదటిగా నేను జెడ్జ్ అనే అప్లికేషన్ ఓపెన్ చేస్తున్నాను అనమాట ఫ్రెండ్స్. ఈ అప్లికేషన్ ఉపయోగించి రింగ్ టోన్స్, నోటిఫికేషన్ సౌండ్స్ ఎలా అప్డేట్ చేసుకోవాలో చూపిస్తాను. జెడ్జ్ ఓపెన్ చేస్తున్నాను అనమాట. జెడ్జ్ ఓపెన్ చేస్తున్నాను. టైం పడుతుంది, ఎస్ యాప్ పడింది, లోడ్ అయిపోయింది. ఇందులో మనకు వాల్ పేపర్స్ కూడా సెట్ చేసుకోవచ్చు. అఫ్ కోర్స్ నాకు వాల్ పేపర్ గురించి అంత ఐడియా లేదు, కానీ ఈ జెడ్జ్ రింగ్ టోన్స్ నోటిఫికేషన్స్ ఎలా అప్డేట్ చేసుకోవాలో చూపిస్తాను అనమాట. రింగ్ టోన్స్ అనేది ఎలా ఫస్ట్ ఆఫ్ ఆల్ రింగ్ టోన్స్ ఎలా సెట్ చేసుకోవాలో చూపిస్తాను. దీనిపైన రింగ్ టోన్స్ పైన డబుల్ ట్యాప్ ఇస్తే ఇక్కడ కేటగిరీస్ అన్ని వస్తాయి అనమాట. ఓకేనా? ఓకే, ఓపెన్ అయింది. 2M Logi 2M Logi Laden Shankara Shiva Rington Shiva Handra Dragawanshi. ఎస్, ఫస్ట్ ఒకసారి రైట్కి స్వైప్ చేస్తే రింగ్ టోన్ పేరు చెప్తుంది. ఇంకోసారి రైట్గా స్వైప్ చేస్తే ఏమొస్తుందో చూద్దాం. Player బటన్ అనింది. ఎందుకంటే దీన్ని డబుల్ ట్యాప్ చేస్తే ప్లే అవుతుంది అనమాట. ఒకసారి డబుల్ ట్యాప్ చేద్దాం, విందాం ఒకసారి. ఈ రింగ్ టోన్ ఒకటి, ఇదొక రింగ్ టోన్. తర్వాత ఫేవరెట్ బటన్ దీనికి కొడితే ఫేవరెట్ అని ఒక సేవ్డ్ మెసేజ్లో మీకు అక్కడ రింగ్ టోన్స్ నోటిఫికేషన్స్ దాని పక్కన సేవ్డ్ అని ఉంటుంది అనమాట. సేవ్స్ అని ఉంటుంది, అందులో మీకు రింగ్ టోన్ కనిపిస్తుంది అనమాట. ఓకేనా? అక్కడ నుంచి మీరు ఎవరికైనా షేర్ కానీ సెట్ కానీ చేసుకోవచ్చు. తర్వాత నెక్స్ట్ రింగ్ టోన్ 320K Jane Mary Janeman comma back player button. ఎస్, చూసారు కదా, ఈ విధంగా మనకు రింగ్ టోన్స్ అనేవి వస్తాయన్నమాట. ఇప్పుడు మనం ఈ వీటిలో నుంచి ఒక రింగ్ టోన్ సెలెక్ట్ చేసుకుందాం. ఫ్రెండ్స్, ఒక చిన్న గమనిక. ఇక్కడ ఇవన్నీ ఓపెన్ చేసే అవసరం లేకుండా ఒక విధంగా చేస్తే మీరు డైరెక్ట్గా ఇట్లా రింగ్ టోన్స్ అనేవి వినొచ్చు అనమాట. కానీ మీకు ఏదైనా ఒక ఇష్టమైనటువంటి రింగ్ టోన్ ఫేవరెట్ చేసుకోవాలి. ఫేవరెట్ చేసుకుంటే అక్కడ మీకు ఫేవరెట్లో కనిపించకపోవచ్చు. ఆఫ్ కోర్స్ అయినా కూడా రింగ్ టోన్స్ సెట్ చేసుకోవడం మీకు ఎలానో నేను చూపిస్తాను అనమాట. ఓకేనా? ఓకే ఫ్రెండ్స్, ఒకసారి బ్యాక్ వచ్చేయండి. Back button menu overview home wallpapers upload saved అని ఉంది కదా, దీనిపైన డబుల్ ట్యాప్ ఇచ్చేద్దాం ఫ్రెండ్స్. If a notification 3 of cat 4 of 14 July baby laughing 7 of 14. ఎస్, బేబీ లాఫింగ్ అనే ఒక రింగ్ టోన్ నేను ఎక్కువసార్లు విన్నాను కాబట్టి అది ఇక్కడ సేవ్ అయి ఉంటుందన్నమాట. దీనిపైన డబుల్ ట్యాప్ ఇచ్చేద్దాం. Show it player button. ఎస్, డబుల్ ట్యాప్ ఇచ్చేద్దాము ఒకసారి. Back all if a back menu upload content setting సేవ్డ్లోకి వెళ్ళిన తర్వాత బేబీ లాఫింగ్ అని ఒకటి ఉంటుంది. baby laughing ఇందులోకి వెళ్ళిన తర్వాత showing item 1 of 1 giggle for you player button ప్లేయర్ బటన్ అని ఉంది, దానిపైన డబుల్ ట్యాప్ ఇద్దాం.
ఈ విధంగా మనకు రింగ్ టోన్ ప్లే అవుతుంది అనమాట. దీని పక్కన ఏముంటుందో చూద్దాం. Jansen 2. Player button button button. రైట్ కనుకుంటూ వెళ్తే మారుతూ ఉంటాయి అనమాట. రైట్కు స్వైప్ చేసుకుంటూ వెళ్తే ఒకటి అనమాట. ఒకటి ఇందులో ఒక విషయం గుర్తుపెట్టుకోవాలి ఫ్రెండ్స్, మనకు రింగ్ టోన్స్ అనేవి మారుతూ ఉంటాయి. రైట్ స్వైప్ చేసుకుంటూ వెళ్తే మారుతూ ఉంటాయి. తర్వాత మనకు సెట్ చేసుకోవాలంటే కింద హోమ్ బటన్ పైన, బ్యాక్ బటన్ పైన ఫేవరెట్ బటన్ అని ఒకటి ఉంటుంది. హోమ్ బటన్ పైన సెట్ అని ఉంటుంది. ఓవర్వ్యూ బటన్ రెడ్మీ యూజర్స్కి అయితే ఓవర్వ్యూ, శాంసంగ్ యూజర్స్కి అయితే రీసెంట్స్ బటన్ పైన అది షేర్ అని ఉంటుంది అనమాట. ఇక్కడ చూద్దాం. Item patch share button button out of list. ఐటమ్ ప్యాడర్ షేర్ బటన్ అని ఒకటి ఉంటుంది. దీనిపైన డబుల్ టాప్ ఇస్తే మనకు ఈ ఈ రింగ్ టోన్ ఎవరికైనా షేర్ చేయొచ్చు. ఒకటి గమనించాలి, ఈ షేర్ బటన్ ప్రెస్ చేస్తే ఓన్లీ ఆడియో రూపంలో మాత్రం వెళ్ళదు. జస్ట్ చెక్అవుట్ ఐఎమ్ ఫౌండ్ ఏ జడ్జ్ న్యూ రింగ్ టోన్ అని వెళ్ళి అక్కడ వాళ్ళకు లింక్ అనేది వస్తుంది అనమాట. ఓన్లీ ఈ షేర్ బటన్ ప్రెస్ చేస్తే ఈ రింగ్ టోన్కి సంబంధించినటువంటి లింక్ మాత్రమే వెళ్తుంది. మనకు అదంతా అవసరం లేకపోతే దీని పక్కనే ఒకటి ఇఫ్ సెట్ అని ఒకటి ఉంటుంది, చూద్దాం. Debit player button. Item adjusted button button out of list. ఇక్కడ టాక్ బ్యాక్ అనేది కొంచెం మనకు అర్థం చేసుకోవాలి ఫ్రెండ్స్. అది డిఫరెంట్గా చదువుతుంది అనమాట. షేర్ బటన్ అనేది ఖచ్చితంగా మనకు బాగా క్లారిటీ వినిపిస్తుంది. సెట్ అనేది కూడా వినిపిస్తుంది. సెట్ బటన్ పైన డబుల్ టాప్ ఇద్దాం. Zedge. What would you like to do? ఓకే, ఏం చేయాలి మీకు నేను అని అడుగుతుంది అనమాట. రైట్కి ఒకసారి స్వైప్ చేద్దాం. Set ringtone. సెట్ రింగ్ టోన్, దీనిపైన డబుల్ టైప్ ఇస్తే రింగ్ టోన్ అనేది అప్డేట్ అవుతుంది. ఒకసారి డబుల్ టైప్ చేస్తున్నాను మీకు చూపించడానికి కోసం. Standard ringtone updated. ఎస్, రింగ్ టోన్ అనేది అప్డేట్ అయిపోయింది అనమాట. ఒకసారి Set ringtone. సెట్ రింగ్ టోన్ పైన డబుల్ టైప్ ఇస్తే రింగ్ టోన్ అప్డేట్ అవుతుంది. Set notification. సెట్ నోటిఫికేషన్, దీనిపైన డబుల్ టైప్ ఇస్తే నోటిఫికేషన్ సౌండ్ అనేది అప్డేట్ అవుతుంది అనమాట. పెద్దగా అవుతుంది, మనకంతా అవసరం లేదు. నెక్స్ట్ Set alarm sound. సెట్ అలారం సౌండ్, దీనిపైన డబుల్ టైప్ ఇస్తే Alarm sound updated. అలారం సౌండ్ అప్డేటెడ్, అలారం సౌండ్ చేంజ్ అయింది అని మనకు నోటిఫికేషన్ వచ్చింది. తర్వాత What would you like? Set contact ringtone. Set alarm sound. ఓకే, ఒక సెట్ అలారం సౌండ్ చేసిన తర్వాత రైట్ స్వైప్ చేస్తే మనకు సరిగా చదవదు. కాబట్టి మన ఫింగర్ని ఒకసారి వెనక్కి ఒకసారి మూవ్ చేయాలన్నమాట. హోమ్ బటన్ పైన ఒకసారి ప్రెస్ చేస్తే, హోమ్ బటన్ పైన ఒకసారి టచ్ చేస్తే మనకు కనిపిస్తుంది. Save to media folder. సేవ్ టు మీడియా ఫోల్డర్. Set contact ringtone. సెట్ కాంటాక్ట్ రింగ్ టోన్ అంటే మీరు స్పెషల్ పర్సన్స్కి పెట్టుకోవడానికి ఇందులో మీకు ఆప్షన్ ఉంది. సేవ్ టు మీడియా ఫోల్డర్ ఒకసారి కొడదాం. Save to media folder. Save to media folder. ఎస్, మీడియా ఫోల్డర్ అనేది సేవ్ అయింది అనమాట. Back. Z. Back. ఈ Button. విధంగా System UI. మనము రింగ్ టోన్ అనేది అప్డేట్ చేసుకోవచ్చు. ఇప్పుడు నోటిఫికేషన్ ఎలానో అప్డేట్ చేసుకోవాలో చూద్దాం. Back. All. Back. Menu. Settings. Upload content notification ringtones. రింగ్ టోన్స్ పక్కన Notification sounds. నోటిఫికేషన్ సౌండ్స్, దీనిపైన డబుల్ ట్యాప్ ఇస్తున్నాను. 11M. If a notification. Yes. Notification. ఇక్కడ If a నోటిఫికేషన్స్ అన్నీ వచ్చాయి. 953K. Pikachu message. Pikachu. Poco. పికాజు అనే ఒక Pokemon. నోటిఫికేషన్ ఉంది. దీనిపైన ప్లేయర్ 953. 9. Player button button. ప్లేయర్ బటన్ పైన ఎస్, దీనిపైన డబుల్ ట్యాప్ ఇస్తే రింగ్ టోన్ అనేది ప్లే ఉంది. ఒకసారి చూద్దాము. Favorite button. ఫేవరెట్ బటన్ ఒకసారి కొట్టిన తర్వాత ఒకసారి బ్యాక్ రావాలి. ఇక్కడ ఏమంటే ఫ్రెండ్స్, ఇక్కడ నుంచి చూస్ చేసుకునే ఆప్షన్ మనకు ఆ జడ్జ్ అతను డెవలప్ చేసినటువంటి యాప్ డెవలప్ చేసినటువంటి అతను ఈ ఆప్షన్ ఇవ్వలేదన్నమాట. ఇక్కడ నుంచి నోటిఫికేషన్ సౌండ్ అప్డేట్ చేసుకోవడానికి. అందుకే మనం బ్యాక్ వెళ్ళి సేవ్డ్ మెసేజ్లోకి వెళ్ళాలి. Menu. Saved. Zedge. సేవ్డ్లోకి వెళ్ళాలి. Login latent player button button button. అప్పుడు రింగ్ టోన్ అనేది ఒక రింగ్ టోను. ఇక్కడ ఏంటంటే ఫ్రెండ్స్, సేవ్డ్లోకి వెళ్తే రింగ్ టోన్స్, నోటిఫికేషన్ సౌండ్స్ ఆల్ ఆర్ మిక్స్ ఉంటాయి అన్నమాట. ఇక్కడ మనకు ఎక్కువగా ఫేవరెట్ బటన్ కొట్టినటువంటి రింగ్ టోన్స్, నోటిఫికేషన్స్ అన్నీ ఇక్కడ ఉంటాయి అన్నమాట. నెక్స్ట్ నాకు రింగ్ టోన్ ఆల్రెడీ నా ఫోన్కి సెట్ చేసుకున్నాను కాబట్టి, మీ ముందే సెట్ చేశాను కాబట్టి నోటిఫికేషన్ సౌండ్ చూపిస్తాను అన్నమాట మీకు. Baby laughing. 8 of 15. Violin ringtone. Special tone. Player button given. 13 of 15. Player. ఓకే ఫ్రెండ్స్, ఇది రింగ్ టోన్ అనమాట. మనకు నోటిఫికేషన్ సౌండ్ కావాలి. Cat. Play. Wolf. Player button login latent given notification. 4 of 15. డిఫరెంట్ నోటిఫికేషన్ అనేది కదా, దానిపైన డబుల్ టప్ ఇవ్వాలి.
Showing item 1 of 1. ఇప్పుడు ప్లే బటన్ కొట్టాలి. ప్లే. Player. ఎస్, మీకు సౌండ్ అని వినిపిస్తుంది. ఇంకోసారి వినిపిస్తుంది చూడండి. ఎస్, ఈ విధంగా మనకు సౌండ్ అనేది వినిపిస్తుంది. రింగ్ టోన్ మార్చుకోవాలంటే ఈ మెసేజ్ వద్దు, మనకు వేరే మెసేజ్ కావాలి అంటే ఒక రైట్ నుంచి లెఫ్ట్కి ఒకసారి 2 ఫింగర్స్తో స్వైప్ చేయాలి. Amnesty 81. Notification 3S 2 of 61. వేరే Showing నోటిఫికేషన్ item వచ్చింది. 2. ప్లే Player చేద్దాం. button, ప్లే button, చేద్దాం button. ఒకసారి. ఎస్, నోటిఫికేషన్ సౌండ్ అప్డేట్ అయింది అనమాట. ఒకసారి లెఫ్ట్కి స్వైప్ చేస్తే Amnesty 81. Showing back మనకు button out of list. System UI. ఒకసారి లెఫ్ట్కి స్వైప్ చేస్తే మనకు ప్రీవియస్ నోటిఫికేషన్ సౌండ్ అనేది వచ్చింది. ప్లే చేద్దాం. Player. ఎస్, ఈ విధంగా మీరు రైట్ నుంచి లెఫ్ట్కి అనుకుంటూ వెళ్తే నోటిఫికేషన్ సౌండ్స్ అన్నీ వస్తాయి ఫ్రెండ్స్. ఇదే ఈరోజు ఉన్నటువంటి టాపిక్. దీన్ని మనం నోటిఫికేషన్గా సౌండ్ ఎలా అప్డేట్ చేసుకోవాలో చూద్దాం. తెలుసు కదా మీకు, రింగ్ టోన్ ఎలా అప్డేట్ చేసుకుంటామో అక్కడే సేమ్ అలానే సెట్ బటన్ పైన డబుల్ ట్యాప్ ఇవ్వాలి. Item adjusted button. Zedge 0%. ఆల్రెడీ చెప్పాను కదా సరిగ్గా చదవకపోవచ్చు అని, అందుకే ఒకసారి ఓపెన్ సెట్ బటన్ డబుల్ ట్యాప్ ఇస్తే మీకు గుర్తు ఏంటంటే హోమ్ బటన్ పైన సెట్ అని ఉంటుంది అనమాట. మనకు అది ఎలా చదివినా మనకు అదంతా అవుట్ ఆఫ్. సెట్ బటన్ పై సెట్ అని చదువుతుంది ఖచ్చితంగా. దానిపైన డబుల్ ట్యాప్ ఇస్తే మీకు ఆప్షన్స్ వస్తాయి. Set notification zedge. సెట్ నోటిఫికేషన్ అని ఉంది, దీనిపైన డబుల్ ట్యాప్ ఇస్తాను. Notification sounds updated. ఎస్, ఇది మనకు ఉన్నటువంటి నోటిఫికేషన్ సౌండ్స్, రింగ్ టోన్ సౌండ్స్ అప్డేట్ చేసుకోవడానికి ఉన్నటువంటి ఏకైక మార్గం అనమాట. ఇది ఫ్రెండ్స్ మన వీడియో. ఈ వీడియో మీకు నచ్చినట్లయితే మన యాక్సెసిబుల్ టెక్నాలజీ ఛానల్ని సబ్స్క్రైబ్ మాత్రం ఖచ్చితంగా చేయండి. అలాగే నేను ఈ వీడియోలో చెప్పినటువంటి ఏదైనా ప్రశ్నకు కానీ మీకు అర్థం కాకపోతే కామెంట్ రూపంలో తెలియజేయండి. నేను ఖచ్చితంగా వాళ్ళకు రిప్లై ఇస్తాను. మీకు ఎటువంటి డౌట్స్ కానీ నెక్స్ట్ మాకు ఈ వీడియో కావాలి, ఇటువంటి వీడియోస్ అయితే మనకు బాగుంటుంది టెక్నాలజీ పరంగా అని మీకు ఒక ఒపీనియన్ అనేటువంటిది కలిగితే ఆ ఒపీనియన్ కూడా మీరు కామెంట్ రూపంలో తెలియజేయండి. నేను కానీ మన టీం మెంబర్స్ కానీ ఆ కామెంట్కు రిప్లై ఇస్తారు. ఓకే ఫ్రెండ్స్, ఇది మన టాపిక్. ఈ టాపిక్ మీకు నచ్చుతుందని అనుకుంటున్నాను. ఒకసారి ట్రై చేయండి. ప్లేస్టోర్లోనే అవైలబుల్గా ఉంది ఈ యాప్. ఒకసారి ట్రై చేసి మీ స్పందనను తెలియజేయండి. ఓకేనా? థ్యాంక్ యూ వెరీ మచ్ ఫ్రెండ్స్. మీరు కనుక మా ఛానల్ను సబ్స్క్రైబ్ చేయనట్టయితే ఇక్కడ కనిపిస్తున్న రెడ్ కలర్ బటన్ని నొక్కి పక్కనే ఉన్న బెల్ ఐకాన్ను ప్రెస్ చేసి ఆల్ మీద ట్యాప్ చేయండి. దీని ద్వారా మేము చేసే వీడియోలను మెయిల్ మరియు నోటిఫికేషన్స్ ద్వారా మీరు వెంటనే పొందవచ్చు. మేము చేసే వీడియోస్ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మీ సలహాలు, సందేహాలు, సూచనలను కామెంట్ రూపంలో తెలియజేయండి.